আলহামদুলিল্লাহ, সুখবর। কুনু ব্যক্তি দিনে 100 বার সুবহানাল্লাহি ওয়া বিহামদিহি পড়বা, আল্লায় তান গুনারে মাফ করি দিবা। সুবহানাল্লাহ, সুবহানাল্লাহি ওয়া বিহামদিহি। আউক্কা আমরা বেশি বেশি করি সুবহানাল্লাহি ওয়া বিহামদিহি পড়ি। আর ইটা পড়তে অইলে আপনার অজু লাগতো নায়, কুনাখানো বইয়া পড়া লাগতো নায়, আপনে আটি আটি পড়তা পারবা। দোকানো যাইতা, বাসো আছইন, কিংবা কুনু কামর মাঝে আছইন, আপনে বইয়া বইয়া, উবাই উবাইয়া, আপনে আটার মাঝে পড়তা পারবা। আউক্কা আমরা বেশি বেশি করি আল্লার জিকির পড়ি, নিজে পড়ি, আর অইন্যজনরে জিকির করার লাগি উৎসাহিত করি। মনো রাখবা, আপনার উৎসাহিত করার কারণে কুনু মানুষে যুদি এই জিকির পড়ইন, তাইন পড়িয়া যে সওয়াব পাইবা, আপনেও সমপরিমাণ সওয়াব পাইবা, কিন্তু তান সওয়াব থাকি আল্লায় কুনু সওয়াব কমাইতা না। আউক্কা আমরা বেশি বেশি করি জিকির করার দ্বারা আমরার জিব্বারে, আমরার ইমানরে তরতাজা রাখি। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহি ওয়া বিহামদিহি। আল্লায় আপনারে আমারে বেশি করি আমল করার তৌফিক দান করুক। আমিন। আর মনো রাখইন জানু, এই জিকিরটা পড়তে বেশি সময় লাগে না, মাত্র 2 থাকি 3 মিনিটর ভিতরে ইনশাআল্লাহ আপনে পড়ি লইতা পারবা। যুদি আপনে আস্তে আস্তে সুন্দর করি পড়ইন, ম্যাক্সিমাম হয়তো 5 টু 7 মিনিট লাগবো। আউক্কা আমরার জীবনর প্রত্যেক দিন এই সময়টা আল্লার জিকিরর মাধ্যমে কাটাই। আমিন। জাজাকাল্লাহু খাইরান। আমরার অবশ্যই মনো রাখা লাগবো, আল্লার যে হুকুম আছে, হুকুম মতো চলা লাগবো, ফরজ কাম আদায় করা লাগবো, হারাম থাকি বাঁচিয়া থাকা লাগবো। হারাম খানি খাইলে কুনু এবাদত কবুল অইতো নায়।